當歹勢呢，還愛你陪𠊎去公車站。 毋會啦，毋會啦，𠊎駛車仔當遽啊，若係無塞車，當遽就轉屋下了。陪你去公車站，有人共下打嘴鼓，較毋會無聊啊。 恁仔細，請問你係自家戴嗎？ 毋係，𠊎摎吾爸、吾姆還有吾老妹共下戴。 哦，𠊎恅著你會自家戴，原來係同屋下人共下哦。 欸，戴在屋下做得省當多錢呢。 𠊎為著頭路个關係，成時愛上夜班，𠊎就自家搬出來戴。 若係𠊎自家搬出去戴，應該會試著有一息仔孤栖，因為𠊎鬧熱慣了。 成時會試著有一息仔恬靜，毋過自家係較自由，想愛做麼个就做麼个。 係啊，一儕人較有自家个空間啦。 有好有壞啦。欸，你逐日都係駛車上班？ 係啊係啊，𠊎都自家駛車上班。 恁好有車仔好駛，𠊎逐日都等公車等當久呢。 雖然駛車當利便，毋過開銷當大呢。 你定著當會駛車。下一個路口左轉就係公車站了。 哦，好啊，該你到屋下摎𠊎講哦，愛細義哦。 好，你乜細義。正來尞。 正來尞。 哇，雖然講呢正來尞，毋過啊，回想今晡日个回憶，其實呢，就係歡喜个時節，著無啊？像𠊎練習客家話乜係恁樣哦，𠊎愛緊在複習，緊在唸客家話，摎佢變熟絡个朋友，恁樣呢，就會當輕鬆摎佢相處，直接就做得來用了哦。該這下，𠊎就看一下，這下个情況有哪兜个詞彙愛教大家呢？第一呢，就愛教大家係開車个客家話，安到駛車仔。駛車仔，你平常時有駛車仔無啊？駛車仔呢，就係開車。該當然無駛車仔來約會，你乜做得坐車仔。比方講，𠊎俚做得坐公車，客家話就係公車。公車。當好哦。毋過啊，講到這約會，有成時會試著當歡喜，有成時會試著很無聊。無聊个客家話仰般講呢？就係無聊。無聊。當然呢，乜有一個句仔愛教大家，比方講，有人一起聊天，比較不會無聊。有人共下打嘴鼓，較毋會無聊。有人共下打嘴鼓，較毋會無聊。無毋著，有人摎你做伴个話，也係當當好朋友，始終共下，恁樣啊，這個時光就會變做當熱鬧个感覺。係講啊，你無分人邀請著，定著心情啊，乜會試著當孤單，著無啊？孤單个客家話仰般講？安到孤栖。孤栖。覺得有點孤單，愛仰般講呢？試著有一息仔孤栖。試著有一息仔孤栖。當好哦，該係講啊，當孤栖个同時，其實啊，乜毋使艱苦，因為恁樣啊，若个環境啊，就會試著很安靜，乜係一種享受哦。安靜个客家話仰般講呢？恬靜，恬靜。當好哦，該乜有句仔愛教大家。有時候會覺得有點安靜，成時會試著有一息仔恬靜，成時會試著有一息仔恬靜。該當然呢，乜愛教大家左轉的客家話愛仰般講呢？左轉，左轉。你乜做得講左斡，左斡，這兩種个講法都做得哦。該今晡日乜愛教大家一個句仔，比方講，𠊎等會講：下一個路口左轉，下一個路口左轉，下一個路口左轉。無毋著，尤其愛去約會啊，參加當多聚會个時節呢，愛遽遽仔問路，這句話就當適合恁樣來用哦。該當然，學會了左轉，乜有右轉要教大家。右轉呢，就係右轉，右轉。你乜做得講右斡，右斡。今晡日乜愛教大家，下一個路口右轉，下一個路口右轉，下一個路口右轉。無毋著，這左轉、右轉，大家都學會無啊？還過啊，其實去約會啊，參加聚眾共下个約會，參加當多party个時節呢，這兜就當好用了哦。今晡日呢，學會了恁多个客家話，毋知大家有學會無？自我紹介還過生活啊，其實呢係非常密切个關係。係講大家有記起來个話，下二擺就知曉講愛仰般來紹介自家了哦。這下呢，𠊎乜帶等大家過一擺來複習今晡日學著个客家話了。